మాటలకందని బంధం పచ్చని కొండల మధ్య ఉన్న ఓ చిన్న గ్రామంలో పాన్వి అనే మృదువైన మనసున్న అమ్మాయి నివసించేది. ఆమెకు అత్యంత సన్నిహితురాలు ఇంకెవ్వరు కాదు, సిఎల్ఎఫ్ గౌరి అనే తెల్లని గాయత్రి గోవు. గౌరి పాన్వి రోజూ గౌరి తోకలో పూలు జడలు వేసేది. తన హృదయ రహస్యాలను ఆమె చెవిలో మెల్లగా చెప్పేది. ఒంటరితనంగా ఉన్నప్పుడు గౌరి శ్వాస వేడి, నిశ్శబ్దచూపు ఆమెకు ఓదార్పుగా ఉండేది. ఒక మోన్సూన్ కాలంలో గౌరి తీవ్రంగా అనారోగ్యానికి గురైంది. పాన్వి రాత్రింబవళ్ళూ ఆమె పక్కన ఉండి ఓషధాలు ఇచ్చి, పాటలు పాడుతూ వృక్షం కింద ప్రార్థనలు చేసింది. గ్రామస్థులు ఆశలు కోల్పోయారు, కాని పాన్వి మాత్రం నమ్మకాన్ని వదలలేదు. మాటలకందని బంధం పచ్చని కొండల మధ్య ఉన్న ఓ చిన్న గ్రామంలో పాన్వి అనే మృదువైన మనసున్న అమ్మాయి నివసించేది. ఆమెకు అత్యంత సన్నిహితురాలు ఇంకెవ్వరు కాదు, సిఎల్ఎఫ్ గౌరి అనే తెల్లని గాయత్రి గోవు. గౌరి పాన్వి రోజూ గౌరి తోకలో పూలు జడలు వేసేది. తన హృదయ రహస్యాలను ఆమె చెవిలో మెల్లగా చెప్పేది. ఒంటరితనంగా ఉన్నప్పుడు గౌరి శ్వాస వేడి, నిశ్శబ్దచూపు ఆమెకు ఓదార్పుగా ఉండేది. ఒక మోన్సూన్ కాలంలో గౌరి తీవ్రంగా అనారోగ్యానికి గురైంది. పాన్వి రాత్రింబవళ్ళూ ఆమె పక్కన ఉండి ఓషధాలు ఇచ్చి, పాటలు పాడుతూ వృక్షం కింద ప్రార్థనలు చేసింది. గ్రామస్థులు ఆశలు కోల్పోయారు, కాని పాన్వి మాత్రం నమ్మకాన్ని వదలలేదు.